5월 5일은 어린이날이에요. 오늘은 우리들의 날이에요. 5월 5일은 어린이날, 5월 5일은 어린이날, 어린이들아 모여라. 어린이들을 위한 어린이들만의 날, 어린이들아 모두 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 모여라. 오늘은 우리들이 세상의 주인공, 어디 놀러갈까, 무슨 놀이할까, 맛있는 음식 먹일까. 아빠도 엄마도 가족 모두 나와 함께 정말 신나게 놀아요. 최고로 행복한 오늘. 이 세상 모든 어린이들은 참 소중해. 어린이 모두 축하해. 5월 5일 어린이날. 5월 5일 우리 모두 행복한 하루 보내요. 5월 5일에 링이 링에 digging. 4월 5일에 링에 했어. 백roat 1일은 더 강력한 날이에요. 하나님의 말씀을 lekker. nyt.